清风送爽，月圆花好，万家团聚，共度良宵。观众朋友们，大家中秋好！在此，我祝愿电视机前的观众朋友中秋快乐，团圆欢乐。中秋佳节是我们中华民族最为重要的传统节日之一，它象征着喜庆、丰收、幸福、团圆，一片祥和之情。悠久以来，中秋之夜，人们最期待的就是悬挂在碧空玉宇中的一轮明月。天上一轮才捧出，人间万姓仰面看。此刻，月亮在人们心中是格外的皎洁、美丽、神圣。仰望玉宇无穷的明月，思念天涯海角的亲人。中秋佳节倍思亲，历代文人雅士、骚人墨客，每当丹桂飘香，明月当空，诗兴浓浓，留下了无数咏月颂月文化名篇和美好的民间故事。今年中秋，我们电视书场呢，特地全新创作了以月亮为主题的特辑《此曲只应天上有》电视评弹艺术片赏析，作为中秋佳礼，奉献给电视机前的观众朋友，愿大家喜欢。青女素娥俱耐冷，月中双李斗婵娟。寂寞嫦娥舒广袖，万里长空且为忠魂舞。月亮里有了美丽的嫦娥，月亮变得越发的绰约多姿，动人心魄。有了嫦娥，便有了玉兔、桂树、广寒宫，月亮更增添了神秘的色彩。嫦娥奔月这个美丽的古老神话，是人们赏月时自然的联想和永恒的话题。星月交辉晚风清，溶溶月色白如银。这是评弹作家玉小亭最新作词的弹词对唱开篇《嫦娥奔月》中的开头两句，就是不听唱，仅仅从词面上来看，已经充满中秋的无限意境了。开篇不仅写得美，而且演唱者唱得更为动人。这首开篇由蒲建东运用柔糯的徐调和陈琰运用百般动听的女声蒋调来交相对唱，十分和谐，唱出了这首开篇的美好情感，令人喜欢，请您欣赏，细细品味。人。他家有后裔为妻室，夫妻恩爱两情深。 那后裔本是英雄汉，两臂天生力千斤。当年围攻山巨石，拯救了万物与生灵，天下黎民齐欢等。他向王母求得灵丹药，独是登仙心不忍。乃是将妻李红身，把灵丹交与伊妻子，他好真让被当心，为法还有离家去。 让我是独守空大对孤灯，他推窗望明月，佩服这位人，这位人。 咚咚咚，恶人走近身，他手执利剑来威逼，说道交出灵丹保太平，否则是三尺清风不留情。 让我是情急之中开白牙。可怜， 可怜夫妻难再见。 难再见。 让我是他从此深居广寒门，人间天上， 天上人间两 离分。 观众朋友，荧屏欣赏艺术作品是视听合一的完美享受，所追求的是声画一体的和谐美。通过电视手段的表达，镜头的有机切换变化，加之舞美、灯光营造的气氛，制造出策划者所需要表达的意境。在中秋特辑中，导演意图聚集的都是江南姑苏的元素，如竹帘、青竹、香炉、焚香、古琴和苏式木兰，以及一蓬蓬的茉莉花。在夜蓝色的映衬下，明月相伴，让您听来是格外悠扬。曲曲声声，声声曲曲，把您带到了悠悠飘仙的宇宙之中。唐代大诗人李白曾经游遍祖国的名山大川，所到之处都留下了许多不朽的壮丽诗篇，如吟咏赞美月亮是李白诗常见的主题。月亮的皎洁、明朗、孤高符合李白的性格。李白常在诗中把月亮当作是可以倾诉的朋友，坦诚交流的知己。那一首脍炙人口的《月下独酌》中的名句：“花间一壶酒，独酌无相亲。举杯邀明月，对月成三人。”月亮成了孤独中诗人最可信赖的挚友。传说李白之死，是因为泛舟采石江山，醉眼朦胧中看到江中的月亮，忍不住下水捉月，才溺水身亡。下面播放的开篇《太白吟月》，最后一句“骑鲸捉月葬诗魂”，说的就是这个故事。弹词开篇《太白吟月》由邢晏春作词，袁小良用游调弹唱。李白是一位浪漫主义的诗人。当您欣赏袁小良弹唱这首开篇的时候，您会发现他的琵琶伴奏十分的花俏，也许是吻合了浪漫主义的色彩吧。好，下面请大家一起来欣赏。旷古空中。月夜冷。阴晴圆缺美不冷。骚人墨客知多少，都为他采掖金银。只闻青天有月来期，是苍穹无边事不问。连只连青天总当留个月，真是我浪子一生虚浮，只为望月空长叹，明月使人却归人。欲让青天来明月，都只为飞君与我再相亲。太子太神配明月不可长久，孤月为谁明？怕只怕上前举头望明月，有几上别人亲，该只该今生无几个日月，今月曾经照多人，喜则喜明月清风，不用一情难。举杯邀明月，对影成三人，诗酒是我赏月明。但愿月光是照金针，离秋风起，秋月明，令人儿月下不归去。一代风骚李太白，明月是谁？诗是文，到头来是技穷。祝愿张诗文。弹词开篇一般是用三弦琵琶来伴奏，在中秋特辑中，如《太白迎月》、千古绝唱《中秋词》等开篇的弹唱伴奏，都容纳了箫、笛、二胡、弦等多种乐器的衬托，使唱腔旋律更加的丰富，营造中秋之夜的宁静美好的氛围。特别是在千古绝唱《中秋词》这首开篇的弹唱中，更能品味到这一点。月有阴晴圆缺，人有悲欢离合，大家一听就知道这是苏东坡的名句。古往今来，以中秋为题的诗词不可胜数，然而却从未有一首能够像苏东坡《水调歌头·中秋》那样流传广泛，影响深远，被公认为千古绝唱。他的《水调歌头·中秋》写于公元1076年，当时苏轼在政治上很不得意，尽管他才华横溢，政绩卓著，但由于朝政腐败，官场险恶，他的抱负难以施展，反而呢屡遭贬降。生活上，他的妻子亡故多年，与胞弟苏辙也有7年未见面了。中秋之夜，独对明月，思念故乡亲人，心情自然是郁郁的。但是他写的中秋词却以哲学的高度，从月亮的阴晴圆缺来看待人世的悲欢离合，字里行间充满了乐观向上的生活态度。通篇清奇无比，响落天外，是现实主义和浪漫主义结合的杰作。词中月有阴晴圆缺，人有悲欢离合，此事古难全。我欲乘风归去，又恐琼楼玉宇，高处不胜寒。但愿人长久，千里共婵娟等佳句令人叫绝。下面就请欣赏由朱玉瑜作词、杨德麟唱腔设计、秦建国用蒋调弹唱的开篇千古绝唱《中秋词》，唱得真有异曲同工之妙。 知蜂堂蜂胶出众的品牌来源于千万个用户心中的信赖。知蜂堂蜂胶优异的口碑反映出无数消费者亲身的受益。佳节送礼送健康，健康好礼知蜂堂。终身为。为害后人风波急。欲绝天涯何日归？忆故乡往事在，思亲人可平安。望不得见骨情灵重重归，身无双翅飞越难。心为明月当我美。三则关山阻隔千里遥。但愿得共对如旧，莫轻回。神飞云天外，豪气冲霄海。欲上琼楼把新月来，有空高处不胜寒。水调歌头，赋一曲周天诗意情满怀。真是千古绝唱中秋诗。笔底下都华章会东风，妙篇是非在。 古人云：“进山纳凉，临水观月。”在苏州，中秋赏月最佳去处莫过于石湖了。石湖风景区位于苏州西南近郊，离古城约7公里。石湖紧靠上方山，依山傍水，风光秀丽。石湖曾是吴越春秋时期吴王王室游苑，也是吴越相争的古战场所在地。悠久的历史留下了许多名胜古迹。石湖之所以成为赏月胜景，主要是由于它有一座连接山与湖的石桥——行春桥。行春桥位于茶磨圩之东，又名长桥、九环洞桥。桥上石栏坚固，可见游人歇息。桥面石板光滑平展，桥下九洞相连，湖水跃动而出。中秋明月夜，天上有一轮皓月，水中九个桥洞各揽一个月影，形成了石湖串月之奇观。上下争辉，流光溢彩，良辰美景，令人心旷神怡。石湖串月与北京的卢沟晓月、杭州的三潭印月以及太湖的石宫秋月并称我国四大赏月胜地。苏州人石湖观月习俗大约始于元代，至明初已约定俗成，从此一直沿袭至今。每年农历8月15至18，如夜，上方山下，行春桥畔，摩肩接踵，游人如织。观众朋友，今晚当您在石湖走月亮时，如能欣赏由张丽华用丽调弹唱的《石湖观月》这首开篇，定会让您心旷神怡，月更亮，情更深。下面请大家欣赏由周克敏作词、潘祖强改编、张丽华弹唱的《石湖观月》。画中人。凡人大事大有喜，谁料那不下来因。邻家是他名声响，后人西宫通神。有桩私生事。忘不了方正书，一场诗声。但是也已出手过上方水倒映在河中心。说不定中秋多情缘。开不够啥哦。美风云多少生机永留。 观众朋友，中秋特辑《此曲只应天上有》电视评弹艺术片赏析就播放到这儿。相信这如诗如画般的雅韵将会始终伴随您。观众朋友，再见。清风送爽，月圆花好，万家团聚，共度良宵。观众朋友们，大家中秋好！在此，我祝愿电视机前的观众朋友中秋快乐，团圆欢乐。中秋佳节是我们中华民族最为重要的传统节日之一，它象征着喜庆、丰收、幸福、团圆，一片祥和之情。悠久以来，中秋之夜，人们最期待的就是悬挂在碧空玉宇中的一轮明月。天上一轮才捧出，人间万姓仰面看。此刻，月亮在人们心中是格外的皎洁、美丽、神圣。仰望玉宇无穷的明月，思念天涯海角的亲人。中秋佳节倍思亲，历代文人雅士、骚人墨客，每当丹桂飘香，明月当空，诗兴浓浓，留下了无数咏月颂月文化名篇和美好的民间故事。今年中秋，我们电视书场呢，特地全新创作了以月亮为主题的特辑《此曲只应天上有》电视评弹艺术片赏析，作为中秋佳礼，奉献给电视机前的观众朋友，愿大家喜欢。青女素娥俱耐冷，月中双鲤斗婵娟。寂寞嫦娥舒广袖，万里长弓且为忠魂舞。月亮里有了美丽的嫦娥，月亮变得越发的绰约多姿，动人心魄。有了嫦娥，便有了玉兔、桂树、广寒宫，月亮更增添了神秘的色彩。嫦娥奔月这个美丽的古老神话，是人们赏月时自然的联想和永恒的话题。星月交辉晚风清，溶溶月色白如银。这是评弹作家玉小亭最新作词的弹词对唱开篇《嫦娥奔月》中的开头两句，就是不听唱，仅仅从词面上来看，已经充满中秋的无限意境了。开篇不仅写得美，而且演唱者唱得更为动人。这首开篇由蒲建东运用柔糯的徐调和陈琰运用百般动听的女声蒋调来交相对唱，十分和谐，唱出了这首开篇的美好情感，令人喜欢，请您欣赏，细细品味。那后羿本是英雄汉，两臂天生力千斤。当年弯弓射巨石，拯救了万物与生灵，天下黎民齐欢下太空，月夜冷。辰间，两离分。 观众朋友，荧屏欣赏艺术作品是视听合一的完美享受，所追求的是声画一体的和谐美。通过电视手段的表达，镜头的有机切换变化，加之舞美、灯光营造的气氛，制造出策划者所需要表达的意境。在中秋特辑中，导演意图聚集的都是江南姑苏的元素，如竹帘、青竹、香炉、焚香、古琴和苏式木兰，以及一蓬蓬的茉莉花。在夜蓝色的映衬下，明月相伴，让您听来是格外悠扬。曲曲声声，声声曲曲，把您带到了悠悠飘仙的宇宙之中。唐代大诗人李白曾经游遍祖国的名山大川，所到之处都留下了许多不朽的壮丽诗篇，如吟咏赞美月亮是李白诗常见的主题。月亮的皎洁、明朗、孤高符合李白的性格。李白常在诗中把月亮当作是可以倾诉的朋友，坦诚交流的知己。那一首脍炙人口的《月下独酌》中的名句：“花间一壶酒，独酌无相亲。举杯邀明月，对月成三人。”月亮成了孤独中诗人最可信赖的挚友。传说李白之死，是因为泛舟采石江山，醉眼朦胧中看到江中的月亮，忍不住下水捉月，才溺水身亡。下面播放的开篇《太白迎月》，最后一句“骑鲸捉月葬诗魂”，说的就是这个故事。弹词开篇《太白迎月》由邢晏春作词，原 等他乡王母求得灵丹药，独是登仙心不忍，难舍佳期李鸿生，把灵丹交与贤妻子，好好珍藏备当心。为防还有离家去， 让我是独守空房对孤灯。他推窗望明月，佩服这为人，这为人。 咚咚恶人最近身，他手执利剑来威逼，说道交出灵丹保太平，否则是三尺清风不留心。 让我是情急之中开白牙。贾良用游调弹唱。李白是一位浪漫主义的诗人。当您欣赏严晓良弹唱这首开篇的时候，您会发现他的琵琶伴奏十分的花俏，也许是吻合了浪漫主义的色彩吧。好，下面请大家一起来欣赏。 旷古空中。月夜冷。阴晴圆缺美无伦。骚人墨客知多少，都为他猜得金银飞空心。大大的心里他不是啥，金月是问则问青天，月来几时苍穹，是不分。理则理青天中大流过月，真是我浪子一生虚浮。